สงฆ์องค์เณรนี่มีความคิด สึกออกไปแล้วคงจะอิสระ สึกออกไปแล้วสะดวกสบาย ได้อยู่กับพ่อกับแม่ แฮ่งเฮียนจบ มีความรู้ความสามารถ ก็ไปหาเวียกเฮ็ดงานทำ สร้างครอบสร้างครัว คือสิมีความสุข แต่ในความเป็นจริงมันเป็นแนวนั้นแท้บ่ ไปอยู่กับพ่อกับแม่ สิบ่ถืกพ่อบ่ถืกแม่ด่าบ่ บ่ถืกเอื้อยอ้ายน้องสังคมเยาะเย้ยบ่ ถากถางบ่ ไปอยู่กับเมีย อยู่กับลูก สิบ่ถืกเมียด่าบ่ สิบ่ยุ่งยากในการเลี้ยงลูกเลี้ยงหลานบ่ มั่นคงในเวียกงานหน้าที่การงานส่ำใด โตนี้น่าคิด เฮาพิจารณาเลิกๆ แล้วลองสังเกตเบิ่ง ชีวิตนักบวชเท่านั้นที่จะเข้าถึงความฝันได้ดีที่สุด เข้าถึงความฝันโตใด เข้าถึงความอิสระ เข้าถึงการสร้างเนื้อสร้างโต ตาม